พี่น้องป้องปายสู่คนสู่คน พ้อกันกับรายการอีสานพาสวบนะครับ มื้อนี้ยำปูม้านะครับ ข้าวโพดกับมะม่วงนะครับผม ยำปูม้าพี่น้องเอ้ย ปูม้าสดๆ จากตลาดสำโรงพี่น้องครับผม เว้าหลายยายห่างนะครับ กินอย่างเดียวมึงนะ จิ้มซ้ำเนื้อหวาน หวานคือสมาร์ท บักม่วง บ่แม่นบักม่วงน้ำดอกไม้นี่ มันส้มโพด โอ้โห บักม่วงอีหยังนอ แซ่บจนสมัคร โอ้ สมัครบ่อยจังเลย เนื้อนุ่มมาก จิ้มซ้ำ ห่วย เป็นตะมุมแรงบ่เนาะ หอมหวาน มีกุยด้วย บางร้านบอกให้เลยที่มันกุยอ่ะ ที่มันมีกลิ่นสาบ คือเขาไม่เอาแหนงมันออก ปูม้าแกะออกมามันสิมีแหนงอยู่นี่ ดึงแล้วล้างดีๆ คันบ่เอาออกนี่กุยเป็นตาหน่าย กุยหรือว่าเหม็นสาบนั่นเองนะครับ สุดยอด สำหรับใครที่จะซื้อหม้อนึ่งนะครับ สั่งได้ที่ไลน์แล้วก็เบอร์โทรศัพท์นะครับ จะอินบ็อกซ์หาผมเด้อ ผมไม่ได้อ่านเลย จากราคา 2,690 เหลือ 990 บาทนะครับ เพิ่นสั่งไปแล้ว เพิ่นบ่ตอบแสดงว่าเพิ่นบ่ขาย แต่ปกติแล้วเพิ่นสิตอบนะ บางคนอาจสิว่า เอ้ย ขี้เดียดกินปูดิบ ว่าซั่น ปูก็สิเป็นหยังเนาะ แต่หีก็บ่ได้ต้มสุกเด้ จังสิกิน แม่นบ่ เราพูดอะไรออกไปวะ อะไรหีหี หีตา ไม่รู้เรื่องเลยมึง เราลืมว่ามันออกอากาศอยู่ เนื้อหวานเฮ็ดอุปุเลยนะครับ แซ่บ สำหรับใครที่ไม่กินปูเนี่ยก็กินกั้งแทนก็ได้นะครับ กั้งก็ทำได้ แต่ช่วงนี้กั้งหายาก อร่อย จิ้มซ้ำ มันสิแซ่บบาดที่สองนี่ล่ะ แบบบาดจิ้มซ้ำนี่ล่ะ เคยกินอ้อยบ่ ยำเทื่อนึงแบบคายถิ่ม แล้วเอาคำนั้นมายำต่อ แซ่บคักอ้อย อ้อยบ้านเฮานะ ยามกินอ้อยสดนะ เดี๋ยวแม่นี่สิเฮ็ดสู่กินนะ โอ้ย เฮ็ดสู่กิน กินอ้อยสดอ่ะ ยำๆ นะ โอ๊ย สอรี่ โอ้ย คือเยี่ยมครับจ้ะ ซ้ำเหนือครับ หนี อยากกะหาเอา หากินเอา เนาะ